Hey people, so it's like right now, since we are on this natural remedies segment, all of us at some point or the other we end up with these certain pains. I mean, if you were to look at my face, I'm like perennially like whatever. There's certain kind of muscle pains and all of that. So we again have Renu with us, and she'll show us this very effective home remedy to get rid of pains, and it'll be in Telugu. హాయ్ హలో పీపుల్. సో జనరల్గా మజిల్ పెయిన్స్, బ్యాక్ పెయిన్, నీ పెయిన్స్ జనరల్గా ఓల్డ్ ఏజ్ వాళ్ళకి, మిడిల్ ఏజ్ వాళ్ళకి అది కామన్. అది ఇప్పుడు ప్రజెంట్ జనరేషన్లో అందరికీ వస్తున్నాయి ఆ పెయిన్స్, కాల్షియం, బికాస్ ఆఫ్ కాల్షియం. సో మనం ఇంకా రెగ్యులర్గా ట్యాబ్లెట్స్, పెయిన్ కిల్లర్స్ తీసుకోలేము. సో దట్ మనకి ఒక తైలము అవైలబుల్గా ఇంట్లో చేసి పెట్టుకుంటే మనము ఎప్పుడు కావాలంటే అప్పుడు దాన్ని మనం అప్లై చేసుకోవచ్చు వైల్ రెస్టింగ్ టైం. సో వెరీ సింపుల్ పీపుల్. ఇంగ్లీష్లో దీన్ని థైమాల్ అంటారు దీన్ని. జీరా నో, థైమాల్ అజ్వైన్, హిందీలో అజ్వైన్, తెలుగులో వాము అంటారు. సో వాము, వెల్లుల్లి పాయలు, సో కోకోనట్ ఆయిల్. నేను ముద్దకర్పూరం తీసుకున్నాను. ఈ ముద్దకర్పూరము, అజ్వైన్, ఎల్లుల్లిపాయలు, కొబ్బరి నూనె, ఈ అన్నిటిని కలిపి కొంచెం మనము ఒక బౌల్లో వేసుకొని వేడి చేసుకొని అది మనము ఫిల్ట్ చేసుకొని తైలంలాగా యూజ్ చేసుకొని మనం అప్లై చేసుకోవచ్చు. సో మీకు ఎక్కడ పెయిన్ ఉంటే అక్కడ రిలీఫ్ అయిపోతుంది విత్ ఇన్ హాఫ్ అన్ అవర్లో. సో టోటల్లీ మీరు పెయిన్స్ రిలీఫ్గా, కంఫర్టబుల్గా మీరు ఫీల్ అవుతారు. సో దిస్ ఈజ్ వెరీ సింపుల్ పీపుల్. సో ఇవి అన్నీ ఇంట్లోనే ఉండేటివి, దీనివల్ల ఏం సైడ్ ఎఫెక్ట్స్ ఉండవు. సో ఇట్స్ అ గుడ్ రిజల్ట్ కూడా ఉంటుంది ఇందులో మీకు. సో మీరు పెట్టుకోవచ్చు, మీకు తెలిసిన మీ రిలేటివ్స్ కూడా చెప్పొచ్చు మీరు యూజ్ చేసుకున్నాక తర్వాత మీకు. సో థ్యాంక్ యూ పీపుల్. థ్యాంక్స్.